สบายดีพี่น้อง เอ้ย น่าฮักแท้นี่ สบายดีสุผู้สุคน สุหม่องสุบ่อน กับสบายดียามเช้าพี่น้องจ้า บรรยากาศกะครึ้มฝนอยากตกพี่น้องเอ้ย บ่ได้เกี่ยวข้าวเกี่ยวน้ำ โอ้ย กะโพดกะโพด ปีนี้ฝนดีพี่น้องเอ้ย บ่ได้แหละ ปีหน้านี่สิหาข้าวงันๆ มาใส่แหละแนวนี้ ฝนดีโพด ลงมาส่องเบิ่งงัวพี่น้อง เฮามาปล่อยไว้ มาปล่อยไว้อยู่นา มาปล่อยไว้อยู่นาลุ่ม อัดประตูไว้ เพราะว่าอันนาลุ่มแล้วเขาแล้ว แล้วเขาแล้วเราก็เลยมาปล่อย งัวเฮาก็บ่หลายดอกพี่น้อง ส่ำที่เห็นนี่แหละ งัว 14 โตเบิดในคอกก็ดี ยังบ่คุ้น สิเป็นงัวเถิกอันนี้ เถิกน้อย ก็เล็มกิน เพราะว่าเฮาปล่อยเชือกสั้นๆ นะ ย่านเพิ่นของ อันนี้ท้องตัวนี้ ท้องก็สิประมาณเดือน 3 เดือน 4 จั่งสิได้ มืดฝนน้องเอ้ย บ่ได้เฮ็ดหยัง อันนี้พุ้น ตื้อๆ มา สิเฮ็ดหยังได้ เกี่ยวข้าวก็ย่านเปียก อ้าว อย่าแดกกันติลูก อันนี้ได้ปีที่แล้ว ยังทันได้เทิงขวบ อันนี้ได้ปีนี้ แม่น้อย แม่น้อยก็เป็นตาซังหั้นแหละ ลูกของแม่ตัวนี้ เพิ่นมาแต่นาพี่น้อง มาเบิ่งข้าว โอ้ย พี่น้อง ยังสุดแสงหูแสงตา ฝนก็มา โอ้ย อยากเกี่ยวกะ คึดน้อยคึดใหญ่พี่น้องเอ้ย ทั้งเทิงสองไฮ่นะลงแล้วพี่น้อง จักสิเฮ็ดจั่งใดดี จนข้าวนะจนเบิดน้ำหนักเลยนะ สุกคักเลยนะ ข้าวแม่ตานะ เครื่องท่งขอนท่งบ่ได้พี่น้อง แต่ว่าเฮาก็อยากเกี่ยว สุดที่อยากเกี่ยวพี่น้องเอ้ยนะ ไฮ่นี่ก็เริ่มลงน้ำอีกละ ให้มีน้ำใจ ใจสะอาดกะ มาซอยแหน่เด้อพี่น้อง มาซอยแม่ตาแหน่ มีผู้มาซอยก็จักสองมื้อคือสิแล้ว อันนี้นะนอนคักนอนแน่แล้วพี่น้องเอ้ย นอนถ่าอะไรตัวนี้นะ นอนถ่าเจ้าของมาเกี่ยวแล้ว เราก็รอถ่าฟังฝน แนวใดแนวใดกันนี่แหละพี่น้องเอ้ย ที่ 9 นี่แหละ ที่ 9 ที่ 10 นี่แหละ บ่รอบ่ซ้าบ่ถ่าบ่คล้องละบาดนี่ วิทย์ที่ 9 ที่ 10 ไปเนี่ยก็ย้องเพิ่นแล้วแหละบาดนี่ อยากมาก็มา อยากไปก็ไปละบาดนี่ ฝนก็ได้ เมื่อยถ่าละ เมื่อยถ่า เมื่อยคล้อง เมื่อยลัง เมื่อยรอละ ก็เกี่ยวอย่างเดียวละบาดนี่ บ่แม่นสิน้อยๆ เด้อ โอ้ พี่น้อง ปู้น สุดแสงหูแสงตา พู้นแหละ ใต้ต้นบักจิกลงไป ต้นคูน กะสองตา สองตาปลาย ก็ได้น่ะ มืดฝนน่ะ จักหน่อยแซดมา จักหน่อยแซดมา จักสิเฮ็ดแนวใด เฮาก็บ่จักสิว่าเลย บางคนก็ด่าว่าเทวบุตรเทวดา บ่เห็นอกเห็นใจมนุษย์ จักสิด่าเพิ่นเฮ็ดหยังพี่น้องเอ้ย เพิ่นก็อยู่ในส่วนของเพิ่น อุ๊ย กินจนว่าท้องกลมน่ะยังมาแอ่วอยู่อัน เพิ่นก็อยู่ส่วนของเพิ่น เพิ่นก็บ่ได้อันนั้นดอก มันของธรรมชาติพี่น้องเอ้ย เพิ่นก็บ่ได้แต่งมาดอก ของธรรมชาติ มันตกเอง ฮ็ดจั่งใดดี ยามตกมันก็ตก เฮ็ดแนวใด สะออนผักหอมเฮานี่เด้พี่น้องเอ้ย นี่แหละ ฟังเบิ่ง อันวันอาทิตย์ ตลาดวันอาทิตย์นี่แหละพี่น้อง แม่ตาก็สิลกไปเลาะขาย อันไปนั่งขายตลาดนะ ผู้ใหญ่ใจดีผู้ใดอยากอุดหนุนซอยก็ทักแชทเข้ามาเด้อ หอมบั่วก็มีเลยได้นี่ งามเลย พอพร้อมมัดใส่กันแล้ว ผักบั่วหอมป้อม มันน่ะไก่เขาไปซะของแม่ตาเมื่อวานพี่น้อง ความขังนะจักส่ำใดนะ บินขึ้นหลังคาผู้ไก่กะ ความผลพยศ หลายๆ เติบเลยนี่ ผู้ใดเป็นการเป็นงานอยากได้ก็ทักแชทมาเด้อพี่น้อง แถวใกล้แม่ตาสิส่งให้พี่น้องเอ้ย หอมบั่วหอมป้อมพร้อม ฟ้าฝนชลธาจักเสร็จแนวใด เอาเรื่องฟ้าเรื่องฝนก็เลย เฮาก็แต่งเอาบ่ได้ คันแต่งได้ก็สิบ่ให้เพิ่นตกดอก ช่วงนี้ สิให้เพิ่นหยุดก่อน เกี่ยวข้าวแล้วก็สิอัดไฮ่นาไว้ อัดทางไฮ่นาไว้ซะก่อน เต็มแล้วก็สิสั่งให้เพิ่นลุยมาโลดบาด ฝนนี่มาโลด อยากมาส่ำใดก็บอกให้เพิ่นมาโลด อันนี้ก็เขายังบ่แล้ว สิมากะ มันมาอีกแล้วพี่น้อง โอ้ย มาอีกแล้ว มาอีกแล้ว แสดแสดมาอีกแล้ว มันสิตกอีกจักมื้อเด้ สิตกอีกจักมื้อเด้ เมื่อยนำเด้ มืดตื้อๆ เลยพุ้น ท้องฟ้า หาขี้เมฆมืดตื้อๆ เลย ตกฮอดมื้อใด เขาก็อยากเต็มท่ง โพดโพเลยได้พี่น้องเอ้ย โพดโพว่าฝนเลยได้นะ แสดแสดมานะ บ่ได้ชีวิตชีวางเด้ ตาอยากเกี่ยวข้าวเด้ อยากแล้วอยากทั่วเด้ อยากลงหัวลงสวนเด้ ลงปลูกบักถั่วสาลีเลยได้บาดนะ ผักปลูกหญ้าเลยได้พี่น้องเอ้ย เอาได้สิเซาจักเทื่อฝนก็ได้ เก็บเกี่ยวข้าวแล้วก็ลงสู่หัวละ ลงสู่หัวสู่สวนแล้วบาด ปลูกเครื่องปลูกต่อได้พี่น้องเอ้ย บ่ปลูกก็บ่ได้ อาชีพเสริม ชาวนาเฮาแนวนี้แหละ อาชีพเสริมก็ต้องได้ปลูกได้ฝัง ปลูกก็บ่ได้ ตอนเฮาปลูกนะ หาฝนสิมาตกใส่ก็บ่มีได้นี่พี่น้องเอ้ย อันนี้เกี่ยวข้าวเพราะว่าฝนมา โอ้ แสดสาดแสดสาดมาเลย ทั้งลมทั้งหนาว อ้าวมึงอ้าว ข้าวก็ซ้ำสิลงบาด ง่อยเป็นง่อยเลยข้าวข่อย ไปไปลมไวๆ ไปไวๆ พัดลงใต้พุ้นแหละ กรุงเทพฯ พุ้นเด้อ พัดไปทางกรุงเทพฯ บ่อนแล้วข้าวพุ้นเด้อ บ่อนเขาเจ้าบ่ได้เฮ็ดนา สั่งให้ฝนลงกรุงเทพฯ เลยได้พี่น้องเอ้ย เบิดคำสิเว้าเลยได้ ข้าวเฮาไปยังเต็มท่ง หมู่บ้านเมืองหมู่แล้ว บ่เลยยังแต่ของเฮากับของแม่มี่แหละอยู่แถวนี่ โอ้ย เมื่อยแทน ลาเลยพี่น้อง สำหรับคลิปนี้ พ้อกันคลิปหน้าพี่น้องเอ้ย จักสิเฮ็ดแนวใด เว้าบ่ออกบอกบ่ถืกแล้ว ฝนตกอย่างเดียวพี่น้องเอ้ย ฝากเบิ่งฝากชมกดไลค์กดแชร์เป็นกำลังใจให้เด้อพี่น้อง สบายดี